แม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับฮานอยเนาะครับเนาะ สำหรับแนวทางฮานอยเด้อครับเด้อ ก็มาเบิ่งนำกันเนาะครับเนาะ สำหรับแนวทางฮานอย นอยพิเศษพี่น้อง นอยพิเศษออก 150 เนาะ นอยพิเศษออก 150 พี่น้อง สำหรับนอยพิเศษออก 150 ข้างล่าง 13 ข้างล่าง 13 เนาะ แล้วก็นอยปกติบาดนี้ 683 ข้างล่าง 47 สำหรับนอยปกติเนาะ ล่าง 43 มา VIP บาดนี้ 064 ข้างล่าง 58 ก็ถือว่ามาเบิ่งนำกันพี่น้อง เข้าแต่เด่นเนาะพี่น้องเนาะ 36 ก็มาอยู่พี่น้อง แต่ว่าบ่มีเนาะ ในเข้าแต่เด่นฮอดแต่ 39 ข้ามไป 38 เนาะครับเนาะ สำหรับตัวเด่นก็เข้าแต่ 3 พี่น้อง 1 ก็เข้าแต่ 1 เนาะ 13 กันนี่ แล้วก็นี่เนาะ เข้าแต่ 3 แล้วก็เข้าแต่ 1 นี่เนาะ 64 เอา เสียดายพี่น้องมื้อนี้เนาะ สำหรับแนวทางฮานอยเฮาก็ถือว่าพลาดเนาะพี่น้องเนาะ ก็ต้องขอโทษขออภัยนะครับเนาะ บาดนี้ก็ไปกันต่อนะครับเนาะ ของงวดวันที่ 2 เด้อพี่น้องเด้อ บาดนี้สำหรับงวดวันที่ 2 เนาะครับเนาะ สำหรับแนวทางฮานอยเนาะ ส่วนใผอยากได้แยกนอยเนาะ ก็สามารถมาบ้านเขียวบ่าวภูมิได้เด้อพี่น้องเด้อ สำหรับบ้านเขียวเนาะ บ่าวภูมิให้เป็นแยกนอยเนาะ มื้อนี้ก็ปังเนาะ สำหรับบ้านเขียวเนาะ ปังพี่น้อง สำหรับบ้านเขียวมื้อนี้ก็ปังพี่น้อง ตามกันต่อเลยพี่น้อง 2 ตุลา 68 เนาะครับเนาะ สำหรับหวยฮานอยเด้อพี่น้องเด้อนี่ ก็มัดรวมเนาะครับเนาะเนี่ย ก็ให้เป็นนอยมัดรวมเนาะครับเนาะเนี่ย นอกจากว่ากระดาษบ่าวภูมิก็บ่หลายเนาะ บ่าวภูมิก็เลยบ่ได้แยกนอยให้พี่น้อง ส่วนใผอยากให้บ่าวภูมิแยกนอยให้ก็ช่วยสนับสนุนบ่าวภูมิเนาะพี่น้องเนาะ บ่าวภูมิจั่งสิมาแยกนอยให้ ให้บ้านเขียว เพราะหยังบ่าวภูมิจึงแยกให้ เพราะว่ามันบ่ได้เขียนลงกระดาษเนาะพี่น้อง เฮาก็พิมพ์ พิมพ์เอาโลดเนาะพี่น้องเนาะ ก็เลยแยกนอยให้ได้เนาะ ก็มาเบิ่งนำกันเนาะ สำหรับงวดวันที่ 2 เนาะ บ่าวภูมิให้เด่นตัวใดพี่น้อง สำหรับเด่นเด้อพี่น้องเด้อ เด่น 3 ตัวมา 1 ตัวนะครับเนาะ เด่น 4 เด่น 5 เด่น 6 แล้วก็มาจับคู่นำกันเนาะ บัดนี้เนาะ 47 48 49 57 58 59 67 68 69 นี่เด้อพี่น้อง เด่น 3 ตัวมา 1 ตัวเนาะ แต่ว่าตัวเด่นบ่าวภูมิให้เด่นไปที่ 5 กับ 6 เด้อพี่น้องเด้อ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ มีเข้ามีหลุดเด้อพี่น้องเด้อ นี่ ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel ด้วยนะครับเด้อ ก็อย่าลืมกดไลค์กดแชร์ด้วยครับเด้อ สำหรับคลิปนี้ก็ฝากเพียงส่ำนี้เนาะพี่น้องเนาะ สบายดีครับ